ยายเอ้ย เกิดเป็นพ่อ เกิดเป็นแม่คน เป็นพ่อคนแล้ว เป็นแม่คนแล้ว อย่าไปแซ่งลูกแซ่งเต้า อย่าไปสาปลูกสาปเต้า โบราณเพิ่นเว้าไว้ว่า ปากพ่อปากแม่นี่มันปากศักดิ์สิทธิ์ แซ่งลูกแซ่งเต้า สาปลูกสาปเต้า ลูกเต้าสิเจริญได้จั่งใด ขอเงินขอคำเขา เขาบ่มีเงินให้ ก็อย่าไปจ่มให้เขา อย่าไปว่าให้เขา อย่าไปด่าด้วยความโมโห อย่าเอาอารมณ์โกรธของตนไปจ่มให้ลูกให้เต้า กูเป็นพ่อมึงตั๋ว กูเป็นแม่มึงตั๋ว กูเลี้ยงมึงมาตั้งแต่น้อยเท่าใหญ่ ก็อย่าสะว่า บ่มีกูมึงสิได้เกิดบ่ ก็อย่าสะอ้างแต่บุญแต่คุณหลาย ยายเอ้ย เขาไปเฮ็ดงานอยู่กรุงเทพฯ กรุงไทยนั่น เขาลำบากลำบนส่ำใด บ้านก็เช่า ข้าวก็ซื้อ บางคนนี่ขนลูกขนเต้า ลูกเมียไปเรียนอยู่กรุงเทพฯ กรุงไทย ลองถามเขาเบิ่ง หล้า งวดรถสูหมดไป หล้าเอ้ย ค่าบ้านสูนั่น สูซื้อสูผ่อนหมดไป สูเช่าเขาจักบาท สูมีหนี้มีสินบ่ลูก บักหล้าน้อยมันเรียนจ่ายค่าเทอมแพงบ่ การกินการอยู่นั่นเป็นจั่งใดลูกหล้า ถามเขาเบิ่ง อยู่กรุงเทพฯ กรุงไทย ระยอง ชลบุรีเนี่ย ไกลบ้านไกลซองไกลเฮือน บ่มีนาเด้ บ่มีสระน้ำพอสิได้ไปส้อนไปหว่านแหเด้ ทุกสิ่งทุกอย่างต้องซื้อ หนี้สินกะรุมเร้า ค่างวดรถกะบีบ หนี้สินอันนั้นอันนี้กะมีเป็นตามธรรมดา ยายเอ้ย เฮาเป็นพ่อเขาแล้ว เป็นแม่เขาแล้ว ให้กำลังใจเขา ให้ความอบอุ่นกับเขา โบราณเพิ่นว่าเป็นต้นโพธิ์ใบใหญ่ เป็นต้นไทรใบหนาให้ลูกให้เต้า เห็นบ่ ต้นโพธิ์มันใบใหญ่ ต้นไทรมันใบหนาเนี่ย ฮ่มใหญ่ๆ ใบหนาๆ เนี่ย แดดออกแจ๊ดๆ แดดจ้าดๆ เนี่ย เฮาย่างเข้าฮ่มโพธิ์ฮ่มไฮเนี่ย เฮาเกิดความอบอุ่น เกิดความเย็น โอ้ย ฮ้อนๆ เฮ็ดเวียกตากแดดตากลม ตัดอ้อยก่นมัน ได้ไปส้นฮ่มไม้ฮ่มใบใหญ่ๆ เนี่ย โอ้ มันคือเย็นแท้ เย็น มันคือเย็นคือชุ่มแท้ นั่นล่ะ ลูกหลานเขาเปรียบเฮาคือฮ่มโพธิ์ฮ่มไทรคือหยัง เวลาไปอยู่ส้นพ่อส้นแม่ กกเหง้าพ่อเหง้าแม่แล้ว มันเย็นคือฮ่มโพธิ์ฮ่มไฮ นั่นเขาเปรียบเฮาคือฮ่มโพธิ์ฮ่มไฮ แล้วมันสิเย็นนำหยังบัดนี้ เย็นนำศีล เย็นนำธรรม พระพุทธเจ้าบอกเลย มุสาวาทาเวรมณีเนี่ย บ่ได้แปลแต่ว่าพูดปดเด้ พูดส่อเสียด พูดเพ้อเจ้อ พูดหยาบคาย การเฮาพูดส่อเสียด พูดเพ้อเจ้อกับลูกกับหลานไป แซ่งลูกแซ่งหลานไป มันเป็นคำบ่ดีออกจากปากพ่อปากแม่ ยายเอ้ย เฮาต้องเฮ็ดให้ลูกเฮานั่นมีกำลังใจ กำลังใจเขาต้องได้จากพ่อจากแม่ เขาสิมีกำลังใจเฮ็ดการเฮ็ดงานย้อนคำเว้าของพ่อของแม่ คำเว้านี่มันบ่ได้ซื้อ มันบ่ได้หาเด้ คำเว้านี่ออกจากปากเฮา ออกจากจิตจากใจของเฮา เว้าเอาดีส่ำใดก็ได้ตั๊ว ให้กำลังใจคนอื่น บักหล้าเอ้ย ให้โชคให้หมาน ให้มั่งให้มี ให้ได้เลี้ยงพ่อเลี้ยงแม่ ให้พ่อแม่ป้าลุงสูงต่ำได้เพิ่งพาอาศัยเด้อหล้าเด้อ ก็เว้าไปเป็นหยัง คำมันดี คำมันม่วน เว้าให้กำลังใจลูกเต้าซุคู่ซุคน เขาได้ยินคำเว้าจากพ่อจากแม่ นั่นล่ะ เขาสิดีใจ เขาสิมีพละกำลังในการเฮ็ดงาน ในการทำงาน ยายเอ้ย คำสาปคำแช่งมันเป็นคำสกปรก เซาเว้าซะ หัดหันเข้ามาเป็นคนมีศีลมีธรรมซะ หันเข้ามาเป็นคนมีใจอันเมตตาโอบอ้อมอารีลูกเต้าเหล่าหลานซะ สิ่งใดมันบ่ดีเนี่ยปรับเปลี่ยน บอกแต่คนอื่น บอกแต่ลูก สอนแต่ลูก สอนแต่เต้า สอนแต่ลูกหลาน คือบ่สอนตนเอง ตนเองให้ปรับให้เปลี่ยนนิสัยตนเอง อารมณ์ก้าวร้าว อารมณ์ร้อนของตนเอง ปรับเปลี่ยนตนเอง แล้วครอบครัวทุกสิ่งทุกอย่างมันก็จะดีขึ้น เมื่อมันดีขึ้นมันก็จะมีความสุข ความสุขที่เกิดประการแรกก็คือเกิดกับครอบกับครัว เกิดกับตัวเรา ถามแหน่ ยามมีคนมาสาปมาแช่ง ยามมีคนมาด่าเฮาเนี่ย เราภูมิใจหรือเราดีใจ เฮาก็บ่ชอบคือกัน คนมาด่าเฮา คนมาว่าเฮา เฮาก็บ่ชอบ นั่นล่ะ เฮาไปด่าเขา เขาสิมักอยู่บ่ เขาสิชอบอยู่บ่ เพราะฉะนั้น เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้เต้า สิ่งใดมันปรับมันเปลี่ยนได้ ก็ฮู้จักปรับจักเปลี่ยน ชีวิตและครอบครัวเฮาจะดีขึ้นเอง ขอเจริญพร